กี้ วันเนาหรือวันเหนาเนี่ยนะ มันเป๋นวันระหว่างก๋าง ก็คือวันสังขารล่อง ก็คือวันสิ้นสุดปี๋เก่านะ วันพญาวันก็คือวันเริ่มวันใหม่ ส่วนวันเนาหรือวันเหนาเนี่ยมันเป๋นวันตี้อยู่ระหว่างก๋างนะ ยังบ่ถือว่าเป๋นวันปี๋ใหม่เตื้อนะ อย่างเจียงใหม่ อย่างตะวาเนี่ย เปิ้นก็ยังว่า เปิ้นว่ามันเป๋นวันเนา วันเหนาอยู่เนาะ ก็เป๋นช่วงตี้พระอาทิตย์นะ พระอาทิตย์นะ ยังเนาอยู่ระหว่างราศีมีนกับราศีเมษอยู่นะ ก็คือหยุดอยู่นะ หยุดอยู่ ในแง่ของโหราศาสตร์นี่ถือว่าเป๋นวันบ่ดีนะ เป๋นวันบ่ดี บ่ส่งเสริมมงคล เจื้อว่าถ้าใผได้ด่ากั๋น ทะเลาะวิวาทกั๋น ก็จะทำหื้อเกิดเป๋นอัปมงคลตลอดชีวิตนะ มันก็เหมือนกับตี้ได้อู้ไปนั่นนะว่า มันเป๋นก๋านหยุดพักนะ ตั้งสติใหม่นะ ตั้งสติก่อนสตาร์ทนะ สตาร์ทในตี้นี้ก็คือเริ่มต้นชีวิตปี๋ใหม่ ตั้งสติทบทวนระหว่างปี๋เก่า แล้วก็จะดำเนินไปสู่ปี๋ใหม่นะ ในวันเนาหรือวันเหนาเนี่ย ตั้งสติดีๆ นะ ทบทวนนะ หื้อเฮาเนี่ยได้ทบทวนสิ่งใดนะ ตี้เฮาทำบ่ดีในอดีต สิ่งตี้ทำ กำตี้พูด ใจ๋ตี้กึ๊ดนะ มันบ่ดี เฮาก็หยุด เฮายั้ง เฮาบ่ทำนะ เฮาบ่ทำ เฮาก็จะบ่ โดยก๋านบ่ทะเลาะวิวาทใผ บ่ด่ากั๋นนะ เพราะว่ามันเป๋นก๋าน ถ้าเฮาได้เริ่มต้นด้วยก๋านอู้กำบ่ดี ด่ากั๋นนะ ทะเลาะกั๋นนะ มันก็จะเป๋นจุดเริ่มต้นตี้มันบ่ดี มันก็เหมือนกับเฮาใส่เสื้อใส่ผ้าจดนะ กระดุมจดบ่าต่อมนะ จดบ่าต่อมเสื้อเม็ดแรกนะ ถ้ามันจดผิด มันก็จะผิดไปกั๋นหมดนะ ถ้าเฮาจดถูก มันก็จะถูก มันก็จะเป๋นสิ่งดีงามต่อไปนะ เพราะฉะนั้นในวันเนาหรือวันเหนานี่ เปิ้นก็เป๋นช่วงตี้หื้อนะ ได้ตระเตรียมเนาะ ตระเตรียม เตรียมข้าวเตรียมของ หรือเปิ้นฮ้องว่าวันดา ดาข้าวดาครัวไปวัดไปวานะ ในวันพญาวันกั๋นนะ พ่องก็เยียะกับข้าวกับป๋า พ่องก็เยียะข้าวต้มขนมนะ ขนมจ๊อกขนมเตียนขนมอะหยังก็ ข้าวต้ม แป๋งกั๋นไว้เนาะ พ่องก็ได้เตรียมครอบเตรียมครัวตี้จะไปวัดไปวานะ หรือเตรียมไปสะเกาดำหัวเนี่ย เป๋นก๋านตระเตรียม เมื่อแลงเปิ้นก็มีก๋านไปขนทรายเข้าวัด ขนทรายเข้าวัดนี่ก็เป๋นคตินิยมเหมือนกั๋นนะ ตั้งแต่เมินบ่าเก่าบ่าก่อนละนะ จะใดเถิงมีก๋านขนทรายเข้าวัดนะ ก็เป๋นกุศโลบายเหมือนกั๋น ศรัทธาญาติโยมตังหลายนะ คือสมัยตะก่อนเนี่ย วัดวาอารามเนี่ย ขวังนะ ขวังแก้วอารามนี่มันเป๋นทรายเนาะ ขวังวัดรอบวิหารเนี่ย ลานวัดเนี่ยมันจะเป๋นทราย บ่เป๋นอัน บ่เป๋นสไตล์ บ่เป๋นซีเมนต์อย่างสมัยบ่าเดี่ยว บ่ใจ้เป๋นปูกระเบื้องอย่างบ่าเดี่ยวนะ มันเป๋นลานทรายนะ เปิ้นฮ้องว่าเป๋นก๋านจำลองจักรวาลทิปนีนะ โดยเอาวิหารหรือว่าโบสถ์เนี่ยเป๋นจุดศูนย์ก๋างนะ เป๋นเขาพระสุเมรุ โดยมีนะ รอบหั้นก็เป๋นทะเลสีทันดรนะ ทะเลสีทันดรนี่ เพราะทะเล เมื่ออู้เถิงละทะเลมันก็ต้องนึกเถิงทราย เปิ้นก็เลยแป๋งลานวัดหื้อมันเป๋นลานทราย คุณสมบัติของทรายเนี่ยมันก็ดีอย่าง ศรัทธาญาติโยมตังหลาย หน้าฝนนี่ก็หญ้าขึ้นเนาะ หญ้าหื้อมันเขียวเนี่ย พอหน้าฮ้อนนี่ก็ทรายนะมันโดนแดดอม โดนตะวันนะส่อง มันก็ฮ้อน หญ้าหื้อนะ หญ้าหมู่นั้นก็นะ วัชพืชตังหลายก็ต๋ายนะ ก็เนี่ย ก็มันเป๋นคุณสมบัติตี้ดีจาอี้ เปิ้นเลยเอามาแป๋งนะ เอามาเทลานวัดนะ แล้วก็ก๋านวิ่งบนทรายนี่มันเยียะหื้อบ่สะดวกนะ มันวิ่งได้บ่เร็ว เปิ้นก็เป๋นก๋านชะลอนะ ก๋านวิ่ง ก๋านเดินเหิน เวลาต้าวก็บ่เจ็บ ละอ่อนน้อยสามารถมาวิ่งบน ทรายได้นะ มันก็บ่ เวลามันล้มมันต้าวนี่มันบ่เจ็บหรอกเนาะ แล้วก็วิ่งก็วิ่งได้บ่เร็วนะ มันก็เป๋นกุศโลบายของคนโบราณ อาจ๋ารย์นักปราชญ์ตังหลายว่า เออ เวลามาเตียวในวัดในวาก็ลดก๋านวิ่งนะ หื้อสำรวมนะ สำรวมก๋ายนะ สำรวมก๋ายโดยก๋านเดินก่อยๆ ย่างก่อยๆ เตียวนะ อย่างนี้นะ แต่เวลาออกวัดออกวาไปเนี่ย ศรัทธาญาติโยมตังหลาย ทรายเนี่ยมันก็ มันติดเนื้อติดตั๋วได้เนาะ ตั้งแต่หัวจ๋นเถิงเท้าอะ สุมาเต๊อะเนาะ มันติดไปได้นะ บ่เม็ดสองเม็ดก็นักก็น้อย นี่ คนโบราณเปิ้นก็ว่า โอ้ เตียวออกวัดออกวาไป เอาหินเอาทรายวัดไป ครัวของภายในวัดนี่ ศรัทธาญาติโยมตังหลาย สมัยก่อนนี่ เอาไปเนี่ยจะต้องขออนุญาตนะ จากนะ พระสงฆ์องค์เจ้า โดยเฉพาะเจ้าอาวาสเนาะ ต้องขอ ถ้าเปิ้นบ่อนุญาต เปิ้นก็บ่หื้อเอาไปนะ ถ้าเอาไปแล้วมันก็เป๋น กั๋วเป๋นบาปเป๋นกรรมนะ สัญจิจจะด้วยความตั้งใจ๋ก็ดี อสัญจิจจะด้วยความบ่ตั้งใจ๋ก็ดีนี่นะ โดยเฉพาะด้วยความบ่ตั้งใจ๋เนี่ย อันเนี้ยมันเป๋นบ่ได้เจตนา อย่างหินทรายต่างๆ เนี่ย มันติดเนื้อติดตั๋วไปเนี่ยนะ เปิ้นครบ 1 ปี๋เปิ้นก็กั๋วเป๋นบาปเป๋นกรรมเนาะ ก็เลยมีประเพณีขนทรายเข้าวัด ก็เพื่อเป๋นก๋านตานไส้ตานแตนเนาะ ตานไส้ตานแตน อันนี้ประเด็นตี้นึ่งเนาะ กั๋วเป๋นบาปเป๋นกรรม แล้วก็เอาทรายตี้ติดเนื้อติดตั๋วเข้ามาทำบุญสุนตานตลอดปี๋ออกไป ก็เอากลับมาคืนนะ เอากลับมาคืน ประก๋านตี้สอง เพื่อเป๋นประโยชน์ต่อวัดต่อวา ได้ใจ๊ประโยชน์จากทรายนะ ถ้าบ่ก่อร่างสร้างแป๋งบูรณะปฏิสังขรณ์หยัง เปิ้นก็เอาไปเทลาน ขว้างนะ ขว้างอารามนะ หื้อเหมือนเก่านะ หื้อมีลานทรายเหมือนเดิมนะ หรือก่อร่างสร้างแป๋งก็ได้เอาทรายเนี่ยไปนะ สร้างไปแป๋งก็ดูได้บุญกุศลหลายนะ ถ้าปี๋ใดเปิ้นสร้างเปิ้นแป๋งก็เอาทรายไปตานนักๆ เนาะ อย่างอี้นะ อันต่อมาก็คือเพื่อเป๋นก๋านสร้างความสนุกสนานนะ เยาวชน ละเด็กละอ่อนได้มีโอกาสไปเล่นน้ำต้า อาตมาสมัยเป๋นละอ่อนนะ วัดอยู่นะ ใก้น้ำต้านะ ก็บ่ไก๋เต้าใด ประมาณ 300 เมตร เมื่อแลงเนี่ยม่วนกั๋นนะ ขนทรายเข้าวัดเนี่ย กว่าจะได้ทรายมาแต่ละรอบนี่ก็เมิน เพราะหยัง เพราะเมาไปเล่นน้ำต้า เล่นน้ำต้าก็หดน้ำกั๋นเนาะ เออ อันเนี้ย คนสมัยแต่ก่อนนี่ โอกาสตี้จะมาปบมาปะกั๋นนี่ มันบ่ใจ้ง่ายๆ เนาะ เออ ป้อแม่ก็ขางนะ สมัยก่อนนี่ก็ เออ บ่าเดี่ยวนี้นะ เปิ้นก็เลยหื้อโอกาส 1 วัน อนุญาตนะ เป๋นวันปลดปล่อยนะ หื้อลูกหลานต้านเต้าละอ่อนได้มาสนุกสนานนะ มาปบมาปะคนหนุ่มสาวได้มีโอกาสมาปะกั๋นนี่นะ ก็ในวันเนาหรือวันเนาเนี่ย มาขนทรายเข้าวัดนะ กั๋นนี่นะ เล่นน้ำหดน้ำกั๋น ก็ขนทรายมานะ ก็ม่วนนะ เกิดความนะ สุขกั๋นนะ แต่สิ่งตี้เปิ้นจะระมัดระวังกั๋นก็คือป้อแม่จะกำชับ ออกบ้านออกจองไปขนทรายก็บ่ดีไปด่ากั๋นเน่อ เอ้ นะ โขดกั๋นนิดกั๋นน้อยก็จะไปถือสาหาความกั๋นไปด่ากั๋นนี่ เออ เปิ้นก็จะสอนกั๋นจาอี้นะ แต่ปัจจุบันเนี่ยก็บ่ได้นะ บางเตื้อบ่มีสติละเนาะ ลืมไป เออ หลำด่าไปแล้วก็มีนะ แต่ก็ยังดีเนาะ มีสติกึ๊ดได้ว่า โอ้ ได้หลำด่าไปแล้วก็ยังดีนะ ว่ากึ๊ดได้อยู่นะ แต่บางพ่องนี่ก็ เออ บ่ได้นึกเถิงด้วยซ้ำไปนะ บางเตื้อก็ด้วยอำนาจของสิ่งมึนเมาเนาะ สิ่งมึนเมา เหล้าเบียร์กั๋น ก็เยียะหื้อนะ ลืมละสตินะ ในวันเนาวันเนาก็ได้ด่าได้แจ้งอะหยังกั๋นก็บ่ฮู้ ลืมไปละนะ เพราะสตินะมันบ่มีละเนาะ อันเนี้ยเปิ้นก็ทำกิจกรรมกั๋นในวันเนาวันเนาก็มีก๋านก่อเจดีย์ทรายเนาะ พ่องก็นะ ติ้วทรายไปเต้าจ๋ำนวนนะ คนในบ้านนะ บ้านมีกี่คนก็ตักทรายไปต๋ามจ๋ำนวนเต้าอั้นนี่ แล้วก็ พอก่อเจดีย์ทรายแล้ว สิ่งตี้ต้องเอามาทำก็คือ แป๋งจ้อนะ แป๋งตุงนะ แป๋งตุงปี๋เกิดเนาะ จ้อนะ จ้อเป๋นตุงไส้หมูก้าเปิ้นแป๋งกั๋นนะ เอามาประดับนะ มันก็ออกในธรรมตึงนั้นน่ะนะ ออกในธรรมนะ มีจายตุ๊กตะเนาะ ตุ๊กแต๊ตุ๊กว่านะ ทีนี้ไปต้าทราย หันทรายขาวงามดี ก็เลยไปเอาทรายเนี่ยมากองเป๋นเจดีย์ทราย ฉีกเสี้ยตั๋วเก่านะ เสี้ยปุ๊ดนะ เสี้ยเก่าก็เอามาแป๋งธง แป๋งจ้อ แป๋งธงปักนะ ก็ปรากฏว่าบุญกุศลนะ ตี้ได้ปู๋จานะ ก่อเจดีย์ทรายนี่ก็เยียะหื้อต๋นตั๋วไปเกิดเป๋นเตวบุตรเตวดา ไปเกิดเป๋นคน ก็ได้บำเพ็งบุญกุศลนะ สร้างบารมีในภพจาติต่อไปอย่างเนี้ย อันเนี้ยก็เป๋นสาระเนาะ ในก๋านประเพณีก่อเจดีย์ทราย หรือในวันเนา วันเนา ส่วนวันพญาวันเนี่ย วันพญา กำว่าพญานี่ก็แป๋ว่าใหญ่นะ ผู้เป๋นใหญ่ ดังพญานะ พญามัจจุราชนะ พญามัจจุราชนะ ผู้เป๋นใหญ่นะ พญาเจ้าเมืองเนี่ย ก็แป๋ว่าวัน แป๋ว่าผู้เป๋นใหญ่ พญาวันก็คือวันตี้เป๋นใหญ่กว่าวันตังหลาย ถือว่าเป๋นวันมงคลนะ มันจะไปตัดวันใดของเดือนนั้นก็จ้างนะ ถ้าสมมุติว่าเดือนนั้นเปิ้นว่ามันเป๋นวันเสีย เป๋นวันเสียประจ๋ำเดือน ก็คืออย่างเดือนเกี๋ยง 5 9 เนาะ วันติ๊ดวันจันทร์นี่เป๋นวันเสีย เกี๋ยง 5 9 เสียติ๊ดกับจันทร์ 2 6 10 วันอังคาร 3 7 11 เสียเสาร์กับพฤหัสนะ ซึ่งช่วงนี้ก็เป๋นเดือน 7 เนี่ย ถ้าสมมุติว่าวันสังขารล่อง วันพญาวันเนี่ยไปตัดวันเสาร์หรือวันพฤหัส ซึ่งวันเสาร์หรือวันพฤหัสนี่เป๋นวันเสียประจ๋ำเดือน 7 แต่ถ้ามันเป๋นวันพญาวันนี่ถือว่าวันเสียนั่นก็ถือว่าเป๋นวันดีนะ วันพญาวันนี่ไปตัดวันใดก็จ้าง ถือว่าเป๋นวันดีตี้สุดนะ ทำก๋านอันใดก็เป๋นมงคลในวันพญาวัน จะไหว้ครู จะปู๋จา จะทำบุญอะหยังต่างๆ เนี่ยนะ ขึ้นบ้านใหม่อะหยังต่างๆ เนี่ยนะ ทำบุญก๋านละมงคลในวันพญาวัน เปิดร้านนะ อะหยังได้หมดนะ แต่ก็เปิ้นก็บ่ทำ เพราะอะหยัง เพราะว่าพระสงฆ์บ่ใค่ได้อยู่ พระสงฆ์บ่ใค่ได้อยู่ เพราะว่าวันพญาวันนี่ ศรัทธาจะไปหาพระสงฆ์ตี้วัดกั๋นเป๋นส่วนนักเนาะ ก็เอาเป๋นว่าใผใค่ทำบุญอะหยังก็หื้อไปตี้วัดละกั๋นในวันพญาวันนะ จะนิมนต์พระสงฆ์นะ เก้ารูป 10 รูป ก็ไปทำบุญตี้บ้านนี่ ในวันพญาวันนี่มันก็จะยากกั๋นหน้อย เพราะว่าห้วงเวลานี่ตั้งแต่เจ๊าเนาะ โอ้ ตี 5 นี่ปากั๋นขนสำรับกับข้าวไปทำบุญนะ ตานหาบรรพบุรุษกั๋นแล้วเนาะ ตั้งแต่เจ๊ามืดขวายมาก็ทำบุญตักบาตร บ่ายมาก็เตสน์ธรรมอานิสงส์นะ ปี๋ใหม่เมือง สรงน้ำพระพ่องนี่ บ่ได้ว่างเลยนะ วันพญาวันเนาะ ถึงแม้ว่าจะเป๋นวันดีนะ จะทำก๋านมงคลตี้บ้านนี่ ก๋านนิมนต์พระสงฆ์ก็ลำบากอยู่นะ เพราะฉะนั้นก็ไปทำตี้วัดละกั๋นเนาะ เปิ้นก็ถือว่าเป๋นวันกตัญญูนะ มีโอกาสได้ทำบุญสุนตาน ไปหายังบรรพบุรุษนะ ไปหายังบรรพบุรุษนะ เป๋นวันกตัญญูนะ ใผมีความเกี่ยวข้องเกี่ยวพันกับใผตี้ได้ล้มหายต๋ายจาก ผู้เป๋นปู่ย่าต๋าทวดป้อแม่ สามีภรรยาต่อกั๋น ลูกหลานตันเต้า ก็ทำบุญสุนตานหื้อกั๋นนะ ก็เป๋นก๋านแสดงออกซึ่งความกตัญญูกตเวทีนะ ต่อกั๋นและกั๋น เป๋นก๋าน ปี๋ใหม่นี่ก็เป๋นก๋านชำระล้างนะ ชำระล้างนะ เป๋นก๋านล้างหยังพ่อง เฮามีโอกาสในวันพญาวันนี่ เฮาทำหยังพ่อง นึ่ง ฮักษาศีลเนาะ ป้ออาจ๋ารย์ก็ปาสมาทานศีล ก็ถือว่าเป๋นก๋านล้างพฤติกรรมนะ ล้างพฤติกรรมของเฮานะ ตังก๋ายนะ วาจ๋านะ ไม่โหดร้ายเนาะ เป๋นก๋านล้างพฤติกรรม ไม่โหดร้าย บ่มือไว บ่ใจ๋เร็ว บ่อู้ปด บ่หมดสติ เนี่ย เป๋นก๋านล้างพฤติกรรมของเฮา นะ เป๋นก๋านฝึกสมาธิ ก็ถือว่าเป๋นก๋านล้างจิตล้างใจ๋ของเฮานะ ล้างจิตใจ๋ของเฮาหื้อมีสติบ่ประมาทนะ ล้างก๋านใจ๊ปัญญานะ ศีล สมาธิ ปัญญา ปัญญานี่ก็ถือว่าเป๋นก๋านล้างทิฏฐิ ความยึดมั่นถือมั่นนะ ในต๋นตั๋วของเฮานะ ในโอกาสปี๋ใหม่มันเปลี่ยนไปเนี่ย เฮาก็บ่สามารถจะควบคุมมันได้อะเนาะ สังขารร่างก๋ายมันมีความเปลี่ยนไปนะ มันเข้าก้าวสู่ความชรา ชราแป๋ว่าความคร่ำคร่านะ คร่ำคร่าไปติ๊กๆ นะ ก็เป๋นก๋านล้างทิฏฐิความยึดมั่นถือมั่นในจิตในใจ๋ในต๋นของเฮาได้นะ อย่างเนี้ยเนาะ ก็เฮาได้ธรรมะนะ ในช่วงวันปี๋ใหม่ บ่ว่าจะเป๋นวันสังขารล่องนะ วันเนาวันเน่านะ หรือวันเนาวันเน่านี่เปิ้นฮ้องว่าวันครอบครัวนะ เฮาก็มีโอกาสได้ปฏิบัติธรรมไปในตั๋ว ป้อแม่ก็นะ ได้ปฏิบัติพรหมวิหารธรรมตังสี่นะ มีเมตต๋าต่อลูกต่อหลาน ปรารถนาดีนะ หันลูกหันหลานก็ประสบความสำเร็จ เข้าบ้านเข้าจองมา โอ้ อยู่อันก็มีเมตต๋าเนาะ ปรารถนาดีต่อลูกเต้า กรุณาเอ็นดูสงสารนะ เมื่อเขาพลาดพลั้งไปนะ ก็เอ็นดูอยากหื้อเขาป๊นจากนะ ความตุ๊กข์นะ บางพ่องก็เป๋นไปต๋ามภาวะนะ เศรษฐกิจนะ ก็เอ็นดูสงสารลูกหลาน ก็จ้วยทำทุกสิ่งอย่างนะ อะหยังตี้จะเยียะหื้อลูกหลานนะ เขาได้ประสบความสำเร็จ บางเตื้อก็เอ็นดูลูกหลาน เออ บ่ต้องมาดำหัวใส่นะ ซองนักก็ได้นะ เศรษฐกิจบ่ดี ขอได้หันหน้าหันต๋าลูกหลานต้านเต้านะ ป้อแม่ก็ดีอกดีใจ๋นี่ ก็ได้ถือปฏิบัติความกรุณานะ เอ็นดูสงสาร มุทิตานะ เอ็นดูสงสารแล้วก็ยินดี มุทิตาแปลว่า โอ้ แสดงความยินดี เมื่อลูกหลานมาแอ่วหานะ มีความเจริญรุ่งเรือง มีความเจริญก้าวหน้า พัฒนาก๋านในตางตี้ดีขึ้น ก็ โอ้ ยินดีกับเขานะ อุเบกขานะ อุเบกขาก็บ่ซ้ำเติมนะ เมื่อเขาผิดพลาด หรือว่าพลาดพลั้งไป หื้อก๋ำลังใจ๋ หื้อคติเตือนใจ๋เขาไปนะ หื้อเขาได้ต่อสู้ มีความเข้มแข็งในก๋านดำเนินชีวิตต่อไป เพื่อมีโอกาสตังหน้าจะได้ประสบความสำเร็จนะ อย่างเนี้ยเนาะ ก็ถือว่าได้มีโอกาสปฏิบัติธรรม ผู้เป๋นลูกหลานเองก็เหมือนกั๋นนะ หมู่เฮาต้านตังหลายก็เหมือนกั๋น ในวันพญาวันเนี่ย เมื่อเฮาได้ไปวัดไปวาแล้วก็นะ ช่วงเวลาตี้ปิ๊กบ้านมานะ กิ๋นข้าวน้ำกั๋นแล้วเนาะ ก็มีเวลาก็ไปดำหัวกั๋นเนาะ อันนี้เฮาก็เป๋นธรรมเนียมปฏิบัตินะ เริ่มจากไปลืมในบ้านก่อนนะ เวลาเฮาจะไปดำหัวคนเฒ่าคนแก่นอกบ้านนี่นะ เปิ้นก็จะดำหัวคนในบ้านเหียก่อนนะ บ่ว่าจะเป๋นนะ ปู่ย่าตายาย ป้อแม่นะ ไปลืมเปิ้นเนาะ ดำหัวคนในบ้านเหียก่อน แล้วก่อยไปดำหัวตังนอกบ้าน อันเนี้ยเฮาก็ถือว่าได้ประพฤติปฏิบัติธรรมต๋ามหลักคารวะธรรมนะ คารวะธรรมเนี่ย ธรรมแห่งความเคารพซึ่งกั๋นและกั๋นเนี่ย มีอยู่หกอย่างตวยกั๋นนะ ความเคารพนับถือกั๋นเนี่ย มีอยู่หกอย่างตวยกั๋น เปิ้นเคารพอะหยังพ่อง หนึ่ง เคารพในพระพุทธเจ้านะ คนตี้เป๋นคนมีความเคารพนอบน้อมเนี่ย เฮาสังเกตผ่อต้องมีคารวะธรรมหกอย่าง หนึ่ง เคารพในพระพุทธเจ้านะ ไปตังใดปะรูปเปียบขององค์สมเด็จพระสัมมาสัมพุทธเจ้านะ ไหว้สานะ นมัสการเข้าเถิงพระพุทธนะ เข้าเถิงพระพุทธรูปแล้วหื้อเข้าเถิงพระพุทธเจ้า ว่าพระองค์เป๋นผู้รู้ผู้ตื่นผู้เบิกบาน พระองค์เป๋นผู้นะ ค้นพบนะ ธรรมะกำสอนแล้วนำมาเผยแผ่บอกต่อหื้อเฮาต้านตังหลาย ได้ฮู้ได้ปฏิบัติต๋ามนะ กำสอนแล้วเป๋นผู้รู้ผู้ตื่นต๋ามพระพุทธเจ้า สอง เคารพในพระธรรมนะ เคารพในพระธรรม ก็คือเคารพในกำสอนของพระพุทธเจ้าว่าเป๋นกำสอนตี้เป๋นข้อจริงนะ เป๋นสัจจะนะ เป๋นสัจธรรม ธรรมะอันเป๋นความเป๋นจริงนะ ตี้บ่มีความนะ หลอกลวงอันใดนะ บ่เป๋นกำโกหก เป๋นกำสัตย์จริง ปฏิบัติแล้วได้ผลจริงนะ ได้ผลจริง นะ ธรรมะทุกข้อนี่บ่ขัดบ่แย้งนะ มีความสอดคล้องร้อยเรียงเป๋นอันนึ่งอันเดียวกั๋น เฮาปฏิบัติอย่างใดก็ได้ผลอย่างนั้นนะ บ่ว่าจะเป๋นธรรมแบบฝ่ายกุศลหรืออกุศลนะ เปิ้นก็ได้สอนแยกแยะหื้อหันละว่าธรรมฝ่ายดีฝ่ายชั่วนะ เฮาก็จะได้ยึดถือปฏิบัตินะ เลือกธรรมปฏิบัติธรรมอันเป๋นกุศลนะ เปิ้นฮ้องว่าเคารพในพระธรรม สาม เคารพในพระสงฆ์นะ พระสงฆ์องค์เจ้า บ่ว่าจะเป๋นพระอริยสงฆ์หรือพระสมมุติสงฆ์นะ ตี้เปิ้นถือละนะ จากบ้านจากจองนะ จากเพศฆราวาสมาเป๋นพระสงฆ์องค์เจ้านะ ตั้งอกตั้งใจ๋ศึกษาก็ธรรมะกำสอนของพระพุทธเจ้า ปฏิบัติธรรมกำสอนพระพุทธเจ้า เอาธรรมกำสอนของพระพุทธเจ้ามาเผยแผ่ มาสื่อสารบอกต่อหมู่เฮาต้านตังหลาย หื้อได้ประพฤติปฏิบัติต๋าม อย่างเอี้ยเฮาก็เคารพในพระสงฆ์ทุกต๋นทุกองค์ ต่อไปข้อตี้สี่ก็คือเคารพในก๋านศึกษานะ ศิลปะ ความฮู้ทุกสิ่งทุกอย่างตี้เฮาได้ศึกษามานี่นะ เปิ้นถึงมีประเพณีไหว้ครูกั๋นนะ ใผเข้าไปเฮียนในสถานศึกษานี่ ก่อนจะฮ่ำเฮียนเขียนอ่านอย่าลืมไหว้ครูนะ เพราะฉะนั้นเฮาเคารพนะในก๋านศึกษา ความฮู้ทุกสิ่งทุกอย่างก็ถือว่าเป๋นความฮู้ตี้พัฒนาตั๋วเฮาหื้อเป๋นคนดี มีความฮู้ มีวิชา สามารถนำไปประยุกต์พัฒนาอาชีพตั๋วเก่าหื้อเกิดความเจริญรุ่งเรืองนะ ก้าวหน้าในชีวิตก๋านงานได้นะ เพราะฉะนั้นเฮาเคารพในก๋านศึกษา บ่ดูถูกในก๋านศึกษาของตั๋วเก่าว่า เอ๊ะ จบมหาลัยนี่มา จบโรงเรียนนี่มานะ ครูคนนั้นสอน ครูคนนี้สอน เอ๊ะ เอ๊ะนะ เฮาบ่แสดงก๋านดูถูกนะ ก๋านศึกษาตี้เฮาได้เฮียนได้เขียนอ่านมา ก๋านศึกษานั้นจะอยู่ในระบบหรือนอกระบบก็จ้างนะ แค่มีใผมาแนะนำหื้อเฮาเนี่ยได้มีความฮู้จากเฮาบ่เกยฮู้เนี่ยนะ ก็เป๋นก๋านศึกษาได้ตังนั้น เฮาก็เคารพหมดนะ ต่อไปข้อตี้ห้าก็คือเคารพในความบ่ประมาท เคารพในความบ่ประมาทก็คือมีสตินะ มีสติอยู่ทุกเมื่อนะ ในก๋านก้าวย่าง ยืนเดินนั่งนอนกิ๋นดื่มทำพูดคิดนะ ก็บ่ประมาทนะ มีความเคารพอยู่ตลอดเวลา เคารพในความไม่ประมาท ก็จะทำหื้อชีวิตของเฮานั้นนะ ประสบความสำเร็จนะ ได้นะ ส่วนข้อสุดท้ายก็คือเคารพในก๋านต้อนฮับนะ เคารพในก๋านต้อนฮับนั้นก็หมายความว่าใผไปใผมา แขกมากาห้องนะ คนอื่นมาเนี่ย เฮาก็ ท่านมาเราดีใจนะ ก็ต้อนฮับขับสู้เปิ้นด้วยความอ่อนน้อมถ่อมตนนะ เลี้ยงดูต๋ามนะ ต๋ามสมควรนะ ต๋ามสมควร บ่หื้อมันเดือดร้อนตั๋วเก่าจ๋นเกินไปนะ บ่ใจ้ว่า โอ้ แขกมากาห้องก็บ่มี ก็ไปกู้หนี้ยืมสิน ไปซื้อไปขอ ไปลักไปจิงเปิ้นมาอย่างอี้ก็บ่ดีนะ เฮาก็ต้อนฮับนะ ด้วยความเต๋มอกเต๋มใจ๋นะ ด้วยความเต๋มอกเต๋มใจ๋ คนตี้ได้ฮับก๋านต้อนฮับจากเฮา เปิ้นก็มีความภูมิอกภูมิใจ๋นะ เถิงโอกาสเวลาเฮาไปบ้านเปิ้นนะ เฮาก็ได้ฮับก๋านต้อนฮับจากเปิ้นนะ ด้วยความพึงพอใจ๋ ด้วยความเต๋มใจ๋เหมือนกั๋นนะ อันนี้เนี่ยนะ เฮาโอกาสได้ประพฤติปฏิบัติธรรมคารวะนะ มีความเคารพนะ หกประก๋านเนาะ นี่เฮานะ ในโอกาสปี๋ใหม่นะ ลูกหลานต้านเต้านะ ได้ไปสะเกาดำหัวป้อแม่ ญาติปี้น้องนะ ก็แสดงความเคารพนะ อย่างนี้เนาะ ก็สรุปว่าในโอกาสวันปี๋ใหม่นะ วันปี๋ใหม่นะ เถิงแม้ว่าเฮาจะต๋อนนี้นะ ก๋านยึดถือแต่ละนะ ท้องตี้ท้องถิ่นอาจจะบ่พร้อมบ่เหมือนกั๋น แต่ก็ขอหื้อท้องตี้ท้องถิ่นนั้นปฏิบัติเหมือนกั๋นพร้อมกั๋นนะ ต่างตี้ต่างถิ่นก็อาจจะบ่เหมือนกั๋น อย่างตะเกียศรัทธาว่า อย่างตางเมืองแป้ เมืองเจียงฮาย ลำปางก็ว่าเอาต๋ามปฏิทินไทยไว้ก่อนนะ วันสงกรานต์คือตรงวันตี้ 13 นะ 14 15 นะ เฮาก็เยียะ ในชุมชนสังคมเฮามันเหมือนกั๋น ส่วนตางเจียงใหม่นะ เปิ้นก็ต๋ามประเพณีล้านนา ปฏิทินล้านนา ว่า 14 15 16 นะ ก็เยียะยึดถือเหมือนกั๋นนะ มันก็จะได้เป๋นอันนึ่งอันเดียวกั๋นเนาะ อย่างนี้เป๋นต้น จะบอกว่ามันจะทำแบบไหนก็ต๋ามแต่นะ เฮาก็มีหลักของเฮาก็คือว่านะ ทำแล้วได้อะหยังนะ ทำแล้วได้อะหยัง ทำแล้วมีความสุขนะ มีบุญก็ได้บุญได้กุศลก็ บุญก็คือความสุข กุศลก็คือทำแล้วเฮาเกิดความฮู้นะ เกิดความฮู้ ทำบ่ใจ้ทำแบบงมงายนะ ทำบ่ใจ้ทำแบบงมงาย ทำแล้วเฮามีหลัก มีก๋าน มีเหตุ มีผลนะ อย่างนี้นะ ก็สรุปว่าปี๋ใหม่ บ่ว่าจะเป๋นปี๋ใหม่ไหน ปี๋ใหม่ไทย ปี๋ใหม่จีน ปี๋ใหม่เมืองนะ เฮาก็ได้เริ่มต้นนะ ด้วยธรรมะในใจ๋นะ เริ่มต้นชีวิตใหม่ด้วยความตั้งใจ๋นะ ด้วยความตั้งใจ๋ มีธรรมะนะ เป๋นเครื่องประคับประคองนะ จิตของเฮานั้นหื้อตั้งอยู่ในบุญในกุศลนะ ชำระล้างจิตใจ๋นะ ของเฮาเนี่ยนะ มีสามอย่างเนาะ ตี้ว่าไปตะกี้ ชำระล้างพฤติกรรม ชำระล้างจิตใจ๋ ชำระล้างทิฏฐิมานะนะ ส่วนตางภายนอกก็เป๋นก๋านเอาน้ำมาล้างนะ แต่ภายในก็คือเป๋นก๋านเอาธรรมะมาล้างจิตล้างใจ๋ของเฮานะ ในโอกาสวันปี๋ใหม่นะ เฮาก็ต้องหื้อมันแตกต่างกับวันปี๋เก่านะ แต่แท้ตี้จริงแล้วมันก็บ่แตกต่างกั๋นละ จ๋ำนวนวันมันก็เหมือนเดิมนะ บ่ว่าปี๋ใหม่ปี๋เก่า แต่สิ่งตี้มันควรจะเปลี่ยนแปลงก็คือใจ๋ของเฮาเนี่ยเองเนาะ ต้องมีพัฒนาก๋านในตางตี้มันดีขึ้นนะ เอาธรรมะมาเพิ่มมาเติม ชำระล้างจิตใจ๋ของเฮาหื้อเป๋นคนมีสตินะ ในชีวิตประจ๋ำวันนะ ใจ๊ธรรมะประจ๋ำวันนะ มีสติในชีวิตประจ๋ำวันนะ จะทำอะหยังก็ฮู้เนื้อฮู้ตั๋ว จะอู้อะหยังก็ฮู้เนื้อฮู้ตั๋วนะ จะเตือน จะแนะนำ จะว่าอะหยังก็มีความฮู้เนื้อฮู้ตั๋ว มีสติอยู่ตลอดเวลา และถือโอกาสได้ฝึกนะ อภัยนะ ฝึกอภัย ฝึกเมตต๋านะ เปิ้นก็ถึงมีประเพณีของก๋านนำนะ น้ำข้าวตอกดอก มีน้ำขมิ้นส้มป่อย ข้าวตอกดอกไม้นะ มาขอสุมาคารวะนะ ซึ่งกั๋นและกั๋นนะ เมื่อมาขอขมาด้วยความนะ นอบน้อม ด้วยความจริงใจ๋ ผู้ฮับก๋านขอขมา เปิ้นก็มีเมตต๋านะ หื้ออภัยต่อกั๋น แล้วก็มีเมตต๋าต่อกั๋นในโอกาสวันปี๋ใหม่นะ ก็ถือโอกาสนี้นะ หื้อเฮาเนี่ยได้มาพิจารณาเถิงสิ่งตี้ได้ทำมาแล้ว อันใดตี้มันบ่ดีต่อกั๋น เฮาก็มาขอขมาลาโต้ษ มาขออภัยซึ่งกั๋นและกั๋นนะ แล้วก็ได้ฮับโอกาสนะ ได้ฮับโอกาส ได้ฮับความเมตต๋านะ จากผู้ฮับนะ อภัยแล้วเปิ้นก็หื้อโอกาส ในเมื่อเฮาได้โอกาสก็ต้องนะ ทำนะ ทำตั๋วของเฮานั้นหื้อดีกว่าเดิมนะ ละสิ่งตี้เฮาทำไปแล้วตี้มันเป๋นข้อบกพร่อง ทำไปแล้วสร้างผลกระทบนะ ความเดือดร้อนหื้อกับตั๋วเก่าและคนอื่นนะ เฮาก็เริ่มต้นใหม่นะ แล้วก็ได้มีโอกาสสรรสร้างทำกิจกรรมนะ แต่ละวัน แต่ละวันเนี่ยนะ ในวันปี๋ใหม่ ตั้งแต่วันแรก วันสังขารล่อง วันเนาเยียะอะหยังพ่อง วันพญาวันเยียะอะหยังพ่องเนี่ย แล้วก็จะมีวันต่อไปก็คือวันปักปี๋เนี่ย วันพญาวัน พอวันปักปี๋ก็คือนับเริ่มปี๋ใหม่นะ วันปักปี๋นี่ก็ อย่างวัดมิ่งเมืองมูลตะเจ๊าเนี่ยนะ พระสงฆ์องค์เณรเนี่ยบ่ได้ออกบิณฑบาตอะ เพราะหยัง เพราะว่าอันปากั๋นครัวโฮะเนาะ ก็คือเอากับข้าวกับป๋าตี้เปิ้นมาตานตะวานะ แจกจ่ายกั๋นไปกั๋นหลายนัก นักหลายนะ ก็ห้างเก็บไว้พ่อง เก็บฮังเลไว้พ่องนะ เอาไว้ครัวโฮะนะ กิ๋นกั๋น ส่วนตู้กับข้าวกานะ ไปบิณฑบาต ถ้าไปนั่นก็ได้นะ บ่าแก๋งปี๋กับแก๋งบ่าหนุนเนาะนะ เมนูสองอย่างนะ เมนูฮิตประจ๋ำวันปากปี๋นะ เพราะด้วยความสอดคล้องนะ วันปากปี๋เปิ้นก็ต้อนฮับพ่องจื้อนะ เยียะกับข้าวกับป๋าก็เป๋นเอาปี๋ ปี๋ก้วยเนี่ย มาเยียะเมนูอาหารนะ แก๋งปี๋เนาะ แก๋งปี๋ หรือหน้านี้บ่าหนุนก่ำลังหนุ่มนะ ก็เอาบ่าหนุนหนุ่มก็เอามาแก๋งนะ มาต๋ำนะ เพราะกำว่าบ่าหนุนเนี่ย หนุนก็พ่องจื้อกับกำว่าก้ำจูอุดหนุนเนาะ ก้ำจูอุดหนุนนะ เมื่อได้กิ๋นแก๋งบ่าหนุนนะ แก๋งปี๋ในวันปากปี๋เนี่ย มันก็จะเป๋นก๋านเริ่มต้นนะ เริ่มต้นในสิ่งตี้ดีนะ อันเนี้ยคนโบราณสมัยก่อนเนี่ยเปิ้นหื้อความสำคัญนะ และมีความละเอียดอ่อนนะ ศรัทธาญาติโยมตังหลาย ละเอียดอ่อน จะเริ่มต้นชีวิตใหม่ก็ยังละเอียดอ่อนแผวอาหารก๋านกิ๋นมันนะ อาหารก๋านกิ๋นนะ ด้วยนะ สิ่ง เมนูอาหารตี้มันจื้อมันพ่องนะ กับก๋านเริ่มต้นชีวิตนะ อย่างนี้เนาะ มันมีอย่างแหม ข้ามไปก็คือแห่ไม้กำสีเนาะ แห่ไม้กำสี ไม้กำสีนี่ก็ถือว่าเป๋นประเพณีตี้สำคัญ บางบ้านบางหมู่บ้านนะ ตังจ๋อมตองอย่างนี้ โอ้ เป๋นประเพณีเลยนะ แห่ไม้กำสีนะ แห่กั๋นเป๋นเส้นเป๋นสาย เป๋นหมู่เป๋นคณะนะ แห่ไม้กำสี สีหรือสลีเนี่ย ก็คือไม้นะ ตี้เป๋นง่ามเนาะ ไม้นะ ตี้เปิ้นไปตัดนะ จากนะ ป่านะ ไม้ต้นใหญ่ปอประมาณนะ แล้วก็ตังป๋ายมีง่ามสองง่าม เอามาเยียะหยัง เอามาก้ำต้นเก๊าสีนะ คนเมืองฮ้องว่าเก๊าสี คนภาคก๋างฮ้องว่าเก๊าโพธิ์นะ เพื่อเอาไว้ก้ำ เก๊าสีหรือเก๊าโพธิ์นี่ก็เป๋นต้นไม้นะ ประจ๋ำนะ ของพระพุทธเจ้า เป๋นต้นไม้สหชาตินะ ตี้เกิดขึ้นพร้อมเจ้าชายสิทธัตถะหรือพระพุทธเจ้าเฮา เป๋นต้นไม้ตี้พระพุทธเจ้าองค์ปัจจุบันก็คือพระสมณโคดม เปิ้นได้อธิษฐานนั่งใต้ต้นนะ ศรีมหาโพธิ์ ประทับบนบัลลังก์ใต้ต้นศรีมหาโพธิ์ เพื่อตี้ตั้งสัจจะอธิษฐาน เพื่อตี้จะบำเพ็ญนะ หื้อได้ตรัสรู้เป๋นพระพุทธเจ้านะ เพราะฉะนั้นเก๊าศรีมหาโพธิ์นี่ก็ถือว่าเป๋นเก๊าไม้ตี้มีบุญมีคุณต่อพระพุทธเจ้า พระพุทธเจ้านี่ก่อนจะไปโปรดพระปัญจวัคคีย์ตังห้า เปิ้นก็ยังเดินเวียนรอบเก๊าศรีมหาโพธิ์นะ เป๋นเวลา 7 วันก่อนนะ เนาะ ก็ถือว่าเป๋นต้นไม้ตี้มีความกตัญญู มีบุญมีคุณนะ เป๋นต้นไม้ตี้สำคัญ เพราะฉะนั้นนะ ก๋านตี้มีเก๊าศรีมหาโพธิ์ เก๊าศรีอยู่นะ มีเก๊าศรีอยู่ก็คือมีพระพุทธศาสนาอยู่ มีพระพุทธเจ้าอยู่อย่างนี้นะ เพราะฉะนั้นแต่ละปี๋เปิ้นก็มีก๋านตันไม้ก้ำสี เพราะว่าเก๊าสีนี่มันสูง มันใหญ่ กิ่งก้านสาขาก็แผ่กว้าง ก็กั๋วหักเนาะ กั๋วหัก เพราะมันออกในธรรมนี่ ศรัทธาญาติโยมตังหลาย ธรรมาลัยโผด อย่าได้ตัดไม้สะหลีมหาโปด อย่าได้ม้างแก้วโกศและเจดีย์นี่ นั่นก็เป๋นกำสั่งกำสอนนะ จ้วยกั๋นฮักษาเก๊าสีเอาไว้นะ หื้อมันอยู่เมินเต้าเมิน เปิ้นก็เลยมีประเพณีตานไม้ก้ำสีกั๋นอย่างนี้นะ ศรัทธาญาติโยมตังหลายนะ อันนี้ก็โยมเปิ้นตั๊กมาตางเฟซบุ๊กนะ โยมจงดีนะ โยมจงดีตางเจียงใหม่กั๋นเนาะนะ เปิ้นฟังอยู่เน่อนะ สาธุ สาธุ ฟังอย่างมี ทำทุกอย่างอย่างมีสตินะ เปิ้นว่านะ เนาะ บ่ประมาทนะ บ่ประมาทในก๋านดำเนินชีวิตในโอกาสวันปี๋ใหม่นะ ในวันปี๋ใหม่ก็ดีละเนาะ อนุโมทนาสาธุนะ ก็อนุโมทนากับทุกท่านตี้ได้ติดต๋ามฮับฟังนะ รายก๋านสิริธรรมกำเมืองเนาะ โดยพระครูสิริธรรมบัณฑิตนะ ใผจะโทรเข้ามาในรายก๋านก็โทรเข้ามาได้เนาะ 064 949 5999 นะ อันนี้ออกนะ ออกแต๊ เสียงแต๊นะ พระครูสิริธรรมบัณฑิต บางพ่องก็ตั้งใจ๋ฟังดีเนาะ บางวันอาตมาบ่ได้ออกนะ แต่เปิ้นก็โทรเข้ามาก็เข้าใจ๋ว่าเป๋นเสียงของตั๋วนั้น หรือว่าเข้าใจ๋ว่าเป๋นเบอร์ของอันตุ๊เจ้าต๋นตี้เปิ้นออกอยู่ ครูบาอาจ๋ารย์ตี้เปิ้นออกอยู่อี้นะ ก็ถ้าฟังเปิ้นเอาเนาะ เบอร์โทรของใผของมันนะ บ่ใจ้เบอร์โทรของรายก๋านเนาะ ถ้าต้องก๋านจะโทรเข้ามาก็ฟังเปิ้นดีๆ ว่าต๋นนี้เปิ้นเบอร์โทรอะหยังนี่นะ บางเตื้ออาตมาก็ถ้าบ่ได้เข้ารายก๋านก็บ่ใค่ฮับ เพราะว่ากั๋วศรัทธาเปิ้นจะเสี้ยงสตางค์ บางเตื้อเปิ้นตั้งอกตั้งใจ๋อะ น่าจะโทรเข้ารายก๋าน แต่มันบ่ใจ้สักกำอะ เดี๋ยวเปิ้นก็เสี้ยงบ่ได้เนาะ เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า อ๋อ แม่สายทอง บ้านโฮ่ง เจ้า ฟังแต่แรกมาแล้ว อ๋อกะ วันนี้บ้านโฮ่งห้วยกานเปิ้นก็ไปตานแม่ยังกำสลีเจ้าเปิ้นเจ้า กะ วันนี้นะ เจ้า ละอ่อนมาฮับ เอาไป ขี่รถไปได้ แล้วเปิ้นไปวัดกั๋นวันใด พญาวันวันใด กั๋นพญาวันไปวันตี้ 15 เจ้า อ๋อ ไปตะวาแล้วเนาะ เหมือนกั๋น เจ้า เหมือนกั๋น ตานกับข้าวห่อนึ่ง ห่อขนมจ๊อกเจ้า ห่อขนมจ๊อกแหละ เจ้า ถ้าจะลำ ชัดเจนดีเจ้า ชัดเจนดีเนาะ 87.5 วัดห้วยตองสัก ห้วยตองสักเนาะ สาธุ เจ้า เป๋นก๋ำลังใจ๋ อนุโมทนา สาธุ ขอบคุณ เนาะ ขอบคุณแม่สายทอง เจ้า เจริญพร อยู่ดีมีสุข เจริญปอน กราบนมัสการเจ้า ฟังอยู่เด้อเจ้า แม่หยังก่อ บัวตอง อยู่สวน อยู่บ้านทุ่งตุ้งสี ตำบลห้วยลาน อำเภอนครใต้ จังหวัดพะเยา อ๋อ พะเยาเนาะ โอ้ สาธุ ชัดเจน ชัดเจนดีเจ้า พะเยานี่ไปวัดวันใดกั๋น ตะวาก็ว่าวันนี้ ตะวานี่มีพระปาเฮพระเจ้าเจ้าค่ะ แล้วไปตานขันข้าววันใด ตะวาละกะ ก็ว่าวันนี้ วันพญาวันพุ้นนะเจ้า อ๋อ ตะวาเนาะ เจ้า 15 วันนี้วันปากปี๋เนาะ แต่พระเจ้าบ่ได้ส่งพ่อบ้าน แต่พ่อ ส่ง มีครบเจ้า วันนี้มันมีครบอยู่ อ๋อ เลยบ่ได้ส่งเข้าบ้านเดี๋ยว กิ๋นแก๋งบ่าหนุนละกะ วันนี้ เจ้า เจ้า แก๋งแหงเจ้า สาธุ สาธุ ขอบคุณหลายเน่อ อยู่ดีมีสุข อยู่ดีมีสุข เจริญปอน เจริญปอน ไหว้สาเจ้า สาธุ แม่หยังก่อ แม่เกียงคำเจ้า แม่เกียงคำ โทรจากตางใด โทรจากบ้านแม่ชุบวังเหนือเจ้า อ๋อ วังเหนือเนาะ คลื่นอะหยังเนี่ย แม่ขจารย์กะ คลื่นดารุณี ดารุณี เออ สาธุ 303 เนี่ยเบาๆ ชัดเจนดี เจ้า ชัดเจนดีเจ้า โอ้ สาธุ สาธุ ป้าแม่ชุบ ป้าแม่ชุบเนี่ยยังบ่ได้ เนี่ยก็บ่ได้ทำส่งเข้าบ้านเนี่ย อ๋อ เนี่ยหยังอ่ะ คือเจ้าเปิ้นบ่ว่าง เจ้าวัดแม่ชุบเนี่ยมันมีทุก เปิ้นมีทุกเจ้าเจ้า อ๋อ เปิ้นสบาย เออ เออ เจ้าสบาย จะขอทุกเจ้าตี้อื่น เจ้า แล้วก็เปิ้นว่างเตี้ย เปิ้นจะเอาวันตี้ 18 อ๋อ วันตี้ 18 ปุ้นเนาะ เออ ได้ เจ้า ได้ ได้ เออ ท่านพระครู ฮะ อัน อย่างกับวันศุกร์นี่เฮาปู๋จาเตียนได้ก่อนั่น ปู๋จาเตียนได้ก่อ เจ้า ก็ถ้าเปิ้นว่ามันเป๋นวันปากปี๋ก็ได้อยู่อะ เนาะ เจ้า เออ ได้ก่อ เจ้า สาธุเนาะ เจ้า สาธุเจ้า ขอบคุณหลายเน่อ เจริญปอน เจ้า อยู่ดีมีสุข สาธุ เจริญปอน ฮัลโหล นมัสการครับ สวัสดีปี๋ใหม่เมืองครับ ผม เจริญปอน แฟนพันธุ์แท้ครับ อ๋อ สาธุ สาธุ บอกจื้อต้อมเดียวอะ แฟนพันธุ์แท้จะได้บ่แจ้งจื้ออะ แหม เออ ผมบอกเส้นหน้าครับเนาะ ฟังคลื่นวัดฝายหินเนาะ 104 ครับ 104 เออ 104 สาธุเน่อ ครับ ขอบคุณหลาย โอ้ ท่านเทศน์นี่ดีมากเลยครับเนาะ เออ สาธุ ขอบคุณหลายเน่อ เทศน์ได้ดีมากเลยครับเนาะ อนุโมทนา เป็นกำลังใจด้วยนะครับ สาธุ สาธุ อยู่ดีมีสุข ครับ นมัสการครับ เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่หยัง แม่ บัวลอย บ้านสบก้อ ตำบลตะก้อ อำเภอแม่สวยเจ้า แม่สวย จังหวัดเจียงฮาย สาธุ เจ้า เยียะหยังพ่องวันนี้ โอ้ วันนี้มีสงเคราะห์บ้านอย่างอยู่เจ้า เถิงว่าวันจะล่องวันตี้ 13 แต่เจ้าก็จะปฏิบัติต๋ามวันตี้ 14 อยู่เนาะ นับถือเหมือนเปิ้นอยู่เจ้า ได้ บอกลูกบอกหลานว่า แต่ปู๋จาเตียนวันพูกก็ได้ปากปี๋อยู่ อีก ได้อยู่ เจ้า เจ้า นับถืออยู่เจ้า สาธุเน่อ เจ้า สาธุ เจริญปอน อยู่ดีมีสุข เจ้า เจริญปอน เจ้า สันตะโค อันนี้แม่แก้ว บ้านแม่สาย บ้านหนองอ้อ แม่สายไปเน่อเจ้า อ๋อ แม่สายปู๊นนา เจียงฮายอะ เจ้า โอ้ ฟังคลื่นหยังแม่ คลื่น 90.25 อะค่ะ โอ้ แล้วนี่เปิ้นลิงก์มาตี้สันก้องวิดีโอ อ๋อ เจ้า กะ โอ้ ไปไก๋แม่สายปู๊นนา หน้อยเดียวจะข้ามไปพม่าแล้ว เออ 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 แล้วเป๋นนั้นจะได้ต้องปู๊น เปิ้นดังกั๋นก่อ อะหยังก่อ เปิ้นแต่งงานใจ๋ป้อบ้านวันเนี่ย ก็ตังปู๊น กะ เออ อันเนี้ยจะได้เหรอ ว่าตังปู๊นน่ะ มันดังกั๋นกะ ตังบ้านหนองอ้อ บางครั้งน่ะได้กั๋นน่ะ อ๋อ กะ เออ เออ เพราะเปิ้นจิ เปิ้นทำพิธีแล้วหมดแล้วเนาะ แล้วเปิ้นจิบ่ทบ เปิ้นจิบ่ทบ มันมี 825 827 แล้วก็ 227 อะ เนาะ อ๋อ เออ เลขบ่ทบอะ เปิ้นได้กั๋นหมด บางคนได้เป๋นแสน เออ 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 เนี่ย เออ เขาจะซื้อนะ เขาเกย อ๋อ เดี๋ยวอนุโมทนา มีโจคปี๋ใหม่กับเปิ้นแล้วเหรอเนาะ เออ เอา เจ้า เอา บางคนก็ได้ 10 บาท ได้ 3 บาท 2 บาท เออ คนได้เป๋น 600 ก็มี เออ เออ เดี๋ยวเอาม่วนเนาะ ยินดีตวย ยินดีตวย เปิ้นหื้อ เปิ้นหื้อกู้ปี๋อะ อ๋อ เออ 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 สาธุ อนุโมทนาเน่อ ยินดีตวย เจริญปอน วันนี้เปิ้นทำเก่งมาก เหมือนกั๋นหมดเนาะ แม่นละ แม่นละ แล้ววันซืนนี่เฮ เจ้า เออ เปิ้นฮ้องว่าอันแห่ใจ๋บ้านนี่แหละ เออ เออ เปิ้นคล้ายๆ ว่าอันแต่งใจ๋บ้าน อ๋อ ตังแพร่ ตังแพร่สงเคราะห์ เออ นั่นน่ะ แบบเดียวกั๋น เออ สงเคราะห์บ้านนั่นน่ะ เออ เออ มีแต๊หื้อนะ เออ แม่นละ แม่นละ ตังแพร่ ครับผม เป๋นไงญาติโยมไปทำบุญสงกรานต์ปี๋ใหม่ไหม ไม่ครับ ผมที่วัดนี่มันไม่ค่อยมีคนเข้ามา เพราะว่ามันข้างนอกเขามีครับ อ๋อ ประมาณสัก ประมาณโล 2 โลนะ อ๋อ ครับ ครับ สายเดียวกันนะ แต่ข้างนอกเขามีคนเยอะกว่า อ๋อ ครับ ผมอยู่ในป่าในเขาอะ ครับ เงียบสงบดี ประมาณ 2 โลอาจารย์ เออ ครับ ครับ ชัด แต่ก็รับสัญญาณชัดเจนดีเนาะ ชัดเจนครับ ไป โอ้ คนเข้าไม่ถึง แต่ว่าสัญญาณวิทยุนี่เข้าถึง ดีแล้ว ครับ สัญญาณดีครับ มันเข้า รอบๆ อาจารย์ ครับผม มันไม่สูง มันเป็นเนินเขาเนี่ย ครับ ครับ แต่เขามันล้อมรอบอะ ครับผม นมัสการครับ ครับ ขอบคุณพ่อครับผม ที่โทรให้กำลังใจครับ สาธุเน่อ โยมแม่จงดีอยู่ฝางปู๊นนะ ฟังคลื่น อะหยัง เมืองฝางนี่ก็น้ำบ่อสาวากั๋นเนาะ พระบาทอุดม มันก็ฮะ ของอันหลวงป้อเจ้าคณะอำเภอฝาง เปิ้นก็ลิงก์คลื่นสีขาวอยู่เหมือนกั๋นเนาะ เอา สายว่างละ ตะกี้น่ะ จนกั๋นฮับบ่ตันเหมือนกั๋นนะ อ้าว ต๋อนนี้ว่างแล้ว ใผจะโทรก็โทรเข้ามาได้อยู่เนาะ 064 949 5999 นะ ก็วันนี้วันดี วันพญาวันของตังตี้เปิ้นถือปฏิทินล้านนาเฮาเนาะ พ่องก็ ตะกี้แม่อยู่แม่สาย มีโจกกั๋นตึงบ้าน ตี้บ่ถูกรางวัลก็มีเสาไฟฟ้าเนี่ย อนุโมทนาเนาะ เออ เริ่มต้นปี๋ใหม่ สร้างความสุขอกสุขใจ๋ ก็ขอหื้อมีความสุขอกสุขใจ๋ไปตลอดปี๋ เนี่ย ได้มีความสุขนะ เตี้ยเล็กเตี้ยน้อยสะสมนะ เริ่มต้นดีมันตึงดีนะ ศรัทธาญาติโยมตังหลาย ก็อย่างตี้เปิ้นว่านะ กะวันเนาอะ จะใดเปิ้นบ่หื้อแจ้งด่านะ บ่หื้อแจ้งด่า บ่หื้อขุ่นข้องหมองใจ๋กั๋น เพราะว่ามันเป๋นวันเริ่มต้นนะ ตี้มันจะเข้าสู่วันพญาวัน ถ้าเฮาขุ่นข้องหมองใจ๋โขดกั๋นนะ บ่เข้าใจ๋กั๋นนะ บ่เข้าใจ๋กั๋น มันก็จะบ่เข้าใจ๋กั๋นตลอดปี๋นะ ถ้าเฮามีความตุ๊กใจ๋ตั้งแต่ต้นน่ะ มันก็จะตุ๊กใจ๋ไปจาอั้นน่ะเนาะ เพราะฉะนั้น ปรับเปลี่ยนนะ ปรับเปลี่ยนวิถีคิดของเฮา โดยก๋านมีสตินะ มีสตินะ ถึงแม้ว่าอากาศมันจะฮ้อนขนาดไหน เฮาก็นะ พยายามชำระนะ จิตใจ๋ของเฮา แป๋งใจ๋ของเฮาหื้อมันจุ่ม มันเย็นนะ เอาน้ำลูบอกนะ ตี้เปิ้นว่านะ ราศี แม่ตอนราศีอยู่ตี้หน้าอกเนาะ แม่เจ้าราศีอยู่ตี้หน้านะ ตื่นเจ๊ามาเอาน้ำล้างหน้าซ่วยหน้า ก็จะหื้อนะ หน้าต๋ามันผ่องใสเนาะ เออ คนฮับลูกใหม่ได้ล้างหน้ากับบ่ล้างหน้านี่มันตึงบ่เหมือนกั๋นเนาะ เออ ราศีแม่ตอนก็อยู่ตี้อกนะ เพราะเวลาเฮาฮ้อนก็เอาน้ำลูบอกก็มันจะมีความจุ่มมันเย็นนะ คลายความฮ้อนลงได้ ต๋อนแลงเมื่อคืนก่อนหลับก่อนนอน ราศีอยู่ตี้เท้าเนาะ อยู่ตี้เท้า ก่อนจะเข้านอนเปิ้นก็เอาน้ำล้างเท้ากั๋นนะ เออ หื้อมันสะอาดนะ บ่หื้อมีขี้ฝุ่นขี้ดินนะ สิ่งปฏิกูลมันติดนะ อย่างเอี้ยนะ เปิ้นก็ถือปฏิบัติกั๋นจาอี้มาเนาะ เอ้า เหลือ 5 นาที ใผจะโทรก็โทรเน่อ 064-949-5999 นะ รายก๋านสิริธรรมกำเมืองนะ โดยอาตมาภาพพระครูสิริธรรมบัณฑิตนะ เจ้าอาวาสวัดมิ่งเมืองมูล จังหวัดลำปางนะ มิ่งเมืองนี่มันมีในภาคเหนือนี่เกือบทุกจังหวัดนะ อาจจะมีต่อใต้นะ หรือว่ามีกำตังหน้านะ ถ้าลำปางนี่ก็มิ่งเมืองมูล เมืองแป้ก็พระบาทมิ่งเมืองนะ เจียงฮายวัดมิ่งเมืองเหมือนกั๋นเหรอเนาะ พะเยานี่มีก่อหา เมืองน่านนี่มิ่งเมืองนะ วัดมิ่งเมืองเนี่ยก็เป๋นจื้อนะ เป๋นเจดีย์เนาะ เอา ใผจะโทรเข้ามาแหมก็โทรได้นะ ถ้าบ่โทรแล้วก็เดี๋ยวก็จะได้ลวดลาศรัทธานะ อู้มา 2 ชั่วโมงนี่ก็จะว่าเมินก็เมินนะ จะว่ากำเดียวก็กำเดียวนะ ก็อนุโมทนาขอบคุณทุกผู้ทุกท่านนะ ตี้ได้ติดต๋ามฮับฟังกั๋นเนาะ เจริญปอน เจริญปอนแม่ เจ้า พระอาจ๋ารย์ แม่หยังก่อ อ๋อ ลองฟังบ่ได้ ฮะ เพราะว่าตอนลำปาง ตอนเอาบ่หันได้ยินเสียงเลย เออ ลำปาง โทรมารอบแรกกั๋นละ อันนี้แม่หยังก่อแม่ อ๋อ ตี้ได้ตี้น้อยเจ้า แม่น้อย ฟังตางใดแม่ อ๋อ อยู่อำเภองาวเจ้า อ๋อ อยู่อำเภองาว เออ สาธุ เป๋นตั๋วแทนคนลำปางโทรเข้ามาละ เจ้า เออ เออ สาธุเน่อ มาฟัง มาฟังเหมือนนั้น เออ ผู้ที่ก็บอก ผู้ที่ก็บ่ค่อย เออ นี่เลย ชอบต๋อนอาจ๋ารย์เล่าตรงตี้ว่า อัน ไอ้ก็ขี้เหล้า ขี้เหล้า ตี้จงไอ้ก็เพราะว่าไอ้เดียว ขี้เหล้า ขี้เหล้าไปอู้กับเศรษฐีจะว่าซื้อน่ะ เดี๋ยวโทรบ่ตัน กดเลย กดเลยบ่ตัน เออ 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 สาธุ ชอบใจ๋ตรงนั้น ทุกทีบ่ค่อยได้ฟังอะไรน่ะ พอฟังไปนี่ เออ ปี๋หน้าเข้าท่าเว้ย บ่ได้ฟัง โอ้ โอ้ บ่ค่อยได้ตัวใดเจ้า สาธุ เพราะว่าเจ้าเป๋นขี้เหล้าแตก ดูไปไหนเลย นอนฟังหนังฟังละคร ไปเลย เอา ดีละ ดีละ เออ ขอบคุณตี้ติดต๋ามฮับฟังกั๋นเนาะ อยู่ดีมีสุขแม่ เจริญปอนเน่อ ขอ พระอาจ๋ารย์ เจ้าสุข สาธุ เจริญปอน กราบไหว้สาเจ้า พระอาจ๋ารย์ เจริญปอน แม่หยังก่อ แม่เพ็ญจิดา บ้านตีน อำเภอดอกคำใต้ จังหวัดพะเยา อ๋อ เจ้า พะเยา ดอกคำใต้ พะเยาเนาะ เจ้าผม เจ้า ฟังคลื่นคนฮักพะเยาเจ้า อ๋อ คลื่นคนฮักพะเยา เปิ้นลิงก์คลื่นสีขาวกั๋นเนาะ อ๋อ เจ้า สาธุ ย่านหยังพ่อง วันนี้นั่นดอกคำใต้เปิ้นมีกิจกรรมหยังพ่อง เปิ้นยังบ่เยียะเตื้อเจ้า เปิ้นว่ารอ รอสงเคราะห์ รอตุ๊เจ้ากะ เจ้า เออ เปิ้นรอกั๋น เปิ้นบ่เยียะเตื้อเจ้า อ๋อ วันพูกเปิ้นกะ คงจะเป๋นวันตี้ 18 นี่นะ อ๋อ สาธุ สาธุ เจ้า กราบไหว้สาเจ้า อ้าว อนุโมทนา ขอบคุณแม่เน้อ เจริญปอน อยู่ดีมีสุข เจ้า อ้าว ขอบคุณศรัทธากู้ผู้กู้คนทุกสาย เอาละ จะหมดเวลา เวลาหมดนะ ขอลวดลาศรัทธาไว้เพียงเต้าอี้เนาะ เฮามาปะกั๋นใหม่ในวันปุธหน้านะ ปุธหน้านี่ก็ช่วง 6 โมงเถิง 2 ทุ่มเนาะ ขอหื้ออยู่ดีมีสุขเหมือนกั๋นทุกผู้ทุกคน อายุมั่นขวัญยืน สุขภาพแข็งแรงเน้อ